10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบถวายความเคารพ ในเมตตาบารมี พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน สวัสดีปี๋ใหม่ กับสาธุชน ญาติโยม พุทธบริษัททุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุ วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม วัดพระธาตุเจ้าดอยสุเตพ ในระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางต้านเจ้าอาวาส ตางป้อกำนันป้อหลวง ได้เปิดสัญญาณหื้อสาธุชนญาติโยมทุกท่านได้ฮับฟังอยู่ในเวลานี้ พร้อมกั๋นนี้กราบถวายความเคารพนอบนบปู๋จา และเจริญปอน ยังครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นป้อออกแม่ออกศรัทธา ตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์ ตางไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของวัดฝายหิน เฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียด ตลอดจ๋นตางเฟซบุ๊กไลฟ์ของสถานีคลื่น 96 วัดดอยสุเตพก็ดี และของครูบาอาจ๋ารย์ต้านเจ้าญาติโยมตี้ได้เข้ามาแล้ว กดแชร์ เผยแผ่เสียงธรรมสู่ญาติโยมในกลุ่มเปื้อนๆ วันนี้ต้องขอกราบถวายความเคารพและเจริญปอนปี๋ใหม่พุทธศักราช 2565 ถึงแม้นจะจ๊าไปหน้อย แต่ก็บ่เป๋นหยัง เวลานี้ วันนี้เป๋นวันแรกของก๋านปฏิบัติศาสนกิจ ในด้านก๋านเผยแผ่พระธรรมเตสนา สาระข้อคิดธรรมะ ตางสถานีวิทยุของตุ๊ลุง เป๋นชั่วโมงแรกของปี๋พุทธศักราช 2565 ปี๋เก่าป๊นไป ปี๋ใหม่มาแล้ว แต่ว่าตี้วัดมีกิจกรรมต่างๆ ตั้งแต่ภาคก๋างคืน ส่งต๊ายปี๋เก่า ต้อนฮับปี๋ใหม่ สวดมนต์ข้ามปี๋กั๋นมา จ๋นกระทั่งเถิงรุ่งเจ๊า เถิงเมื่อวันแถมวันค่ำ ดังนั้นตะวาก็เลยบ่ได้มาอวยปอนปี๋ใหม่ บ่ได้มาปบมาปะกับญาติโยมศรัทธา วันนี้ชั่วโมงนี้เป๋นชั่วโมงแรก ก่อนตี้จะได้อู้ได้จ๋า ได้ฟังสาระต่างๆ นั้น ก็วันนี้เป๋นวันพระวันศีลเนาะ วันพระวันศีลแรกของปี๋พุทธศักราช 2565 ก่อนตี้จะได้ฟังเรื่องราวอู้จ๋าอย่างต่างๆ นั้น ก็ขอนิมนต์และขอน้อมเจิญจวน ตึงครูบาอาจ๋ารย์ต้านเจ้าก็ดี ญาติโยมศรัทธาก็ต๋ามเนาะ ร่วมกั๋นไหว้พระ จากนั้นก็จะได้ญาติโยมศรัทธาสมาทานศีล ฮับศีลข้อวัตรปฏิบัติ เปื้อน้อมนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน โอกาสบัดนี้เจิญทุกท่านกลั่นจิตกลั่นใจ๋หื้อใสสะอาดเนาะ ร่วมกั๋นไหว้พระนบธรรมเข้าเฝ้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาโดยพร้อมกั๋น ณ บัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ก็ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้าเป๋นตี้เรียบร้อย ต่อนี้ไปก็ญาติโยมศรัทธาตายกตายิกา ตั้งจิตตั้งใจ๋ กลั้นจิตกลั้นใจ๋ สมาทานศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย วันพระวันศีล ศีลแรกของปี๋พุทธศักราช 2565 นับกั๋นเน่อ นับนึ่งกั๋นไป ผ่านไปแล้วหนึ่งวันเต็มๆ จะเข้าวันตี้สอง ในรอบ 365 วัน ของปี๋ต่างๆ เสี้ยงไปแล้ว ปี๋แล้ว 365 วัน ปี๋นี้นับกั๋นต่อไป ตื่นเจ๊า อากาศสดชื่น แจ่มใส เย็นสบาย หายใจ๋โซ่ ยังมีบุญ บุญนำพา วาสนานำส่ง ยังจะต้องดิ้นรนต่อสู้ ทำความดีกั๋นต่อไป ญาติโยมตังหลาย อย่างตี้ตุ๊ลุงได้บอกไป ชั่วโมงนี้เป๋นชั่วโมงแรกของก๋านปฏิบัติศาสนกิจ เผยแผ่ในรอบปี๋ใหม่นี้ ก็ก่อนตี้จะได้อำนวยอวยปอน ก่อนตี้จะได้อู้จ๋า วันนี้ก็คงจะเปิดโอกาสหื้อได้อำนวยอวยปอนกั๋นแถมวัน ยังไม่สายเกินไป แต่ว่านี้ต่างคนก็ดิ้นมาวิ่งไปวิ่งมา ก็เดี๋ยวก็ปิ๊งป้อง ปิ๊งป้อง ส่งไปในเฟซ ส่งไปในไลน์ สวัสดีกั๋น ถ้าตุ๊ลุงสวัสดีแต่ว่าก็คงบ่มีใผหลาย วันนี้คงจะค่อนมาตี้ตุ๊ลุงละ จะว่าตุ๊ลุงตกข่าวก็บ่ใจ้นะ ติดต๋ามข่าวอยู่เสมอ แต่เนื่องจากโอกาสเวลามันบ่เอื้อ ก็เลยบ่ได้ปบปะ วันนี้ก็เลยเป๋นคิวของเฮาอะเนาะ แล้วก็อาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผอ.ตาง 104 ก็ดี ตลอดตรง 96 ก็ดี เปิดโอกาสหื้อ ก็เดี๋ยวก็เตรียมพร้อม ใผยังบ่ได้อวยปอนหื้อใผเตื้อ อวยพรได้ เดี๋ยวรายก๋านนี้จะเปิดโอกาสหื้ออู้จ๋ากั๋น ก็เอามอกปอควรเน่อ จะไปเอายาวล้ำไป วันนี้คงจะหลาย กู้เตื้อมันก็มีสอง สาม สี่สาย ห้าสาย วันนี้จะหื้อ อนุญาตหื้อเปิดสายหน้าไมค์ แต่บ่ใจ้เตื้อบ่าเดี่ยวเตื้อเน่อ รอสักกำก่อน หื้อธรรมะข้อคิดสักกำ ก็เดี๋ยวก็ก้อยอู้จ๋ากั๋น ญาติโยมตังหลาย พ.ศ. เลขเปลี่ยนไป สังขารธรรมเปลี่ยนไป รูปร่างร่างก๋ายก็เปลี่ยนไป ทุกสิ่งทุกอย่างมีก๋านเปลี่ยนแปลงไป ดังตี้เฮาได้ยินพระต้านอู้ ครูบาอาจ๋ารย์เปิ้นบอก อนิจจัง ทุกขัง อนัตตา มีความเปลี่ยนแปลงไป แม้กระทั่งอย่าง พ.ศ. ฉะนั้นเปิ้นจึงมีกำถามว่า เปลี่ยน พ.ศ. ใหม่ เปลี่ยนใจ๋หรือยัง หรือว่าเปลี่ยนอะไรดี เปลี่ยน พ.ศ. ใหม่ เปลี่ยนใจ๋กั๋นหรือยัง ตี้ตั้งเป๋นกำถามจาอี้ก็เพราะจุดมุ่งหมายประสงค์หื้อเปลี่ยนใจ๋ เปลี่ยนความคิด เปลี่ยนก๋านดำเนินชีวิตตี้มันผิดพลาด พลาดพลั้งไป ปิ๊กมาหื้อมันถูกต้อง อะหยังตี้มันเป๋นอุปสรรคก็เปลี่ยนเหีย ปี๋แล้วมันมีอุปสรรค มีปัญหาหยังมาในรอบ 365 วัน ล้มลุกคลุกคลานกา ลุกปุ๊กปั๊กกา หรือดีขึ้นกา จาใดกา ตี้ดีแล้วก็ดีขึ้นไป อันตี้มันบ่ดีก็เปลี่ยนความคิด เปลี่ยนเหีย หัดมีความคิดริเริ่มใหม่ๆ จากตี้เกยอิจฉาต๋าฮ้อนเปิ้น จากตี้เกยมีจิตกึ๊ดริษยา อาฆาตมุ่งมาดร้าย บ่กึ๊ดในตางสร้างสรรค์คุณงามความดีอย่างต่างๆ ก็เปลี่ยนเหีย ปล่อยความกึ๊ดเหล่านี้ไหลไปเหีย แล้วก็กลับมาเปลี่ยนความกึ๊ดริเริ่มใหม่ๆ ฮู้จักเสริมสร้างบุคลิกใหม่ๆ หื้อดีงาม หื้อแจ่มใส วิธีเปลี่ยนก็คือ นึ่ง มองโลกในแง่ดี จะไปมองโลกในแง่ร้าย โลกนี้โลกลอลิงเน่อ บ่ใจ้โลกรอเรือนะ โลกทั้งโลกเนี่ย ผืนปฐพีทั่วโลกเนี่ย อะหยังต่างๆ ตี้อยู่บนโลกนี้ หัดผ่อ หัดมองในแง่ดีๆ เหรียญมีสองด้าน อะหยังก็มีสองด้าน เฮาก็เลือกผ่อ มองผ่อเอาแง่ตี้ดีๆ สอง หื้อมีเมตต๋า มีเมตต๋าธรรมต่อเปื้อนมนุษย์ ต่อสรรพสัตว์ ต่อโลกนี้ สาม บ่อิจฉาริษยาใผ หันเปิ้นดี หันเปิ้นมี ก็บ่ถ้าใค่ได้ หันเปิ้นตกตุ๊กข์ยากไร้ ก็จะไปดูแควน หัดมองโลกในแง่ดี หัดมีเมตต๋า บ่ต้องไปอิจฉาต๋าฮ้อนใผ อันตี้สี่ก็คือ หื้ออภัยซึ่งกั๋นและกั๋น ตี้ผ่านมาผิดพลาดพลั้ง โดยก๋าย โดยวาจ๋า โดยจิต โดยใจ๋ หื้ออภัยกั๋นเหีย เพราะอยู่ตวยกั๋นไปแหมบ่กี่ปี๋ มันก็ต้องจากไป พลัดพรากจากกั๋นไป ดังนั้นญาติโยมตังหลาย ขอฝากไว้ข้อคิดหลักธรรม เปลี่ยน พ.ศ. ใหม่ละ เปลี่ยนอะหยังต่างๆ หื้อมันดีกั๋นเหีย จากตี้โขดเกลียดกั๋นหยังก็หื้ออภัยกั๋นเหีย มีเมตต๋าธรรมต่อกั๋น ต่อโลกมนุษย์เฮา จ้วยเหลืออันใดได้ก็จ้วยกั๋นไป สงเคราะห์อนุเคราะห์กั๋นไป หัดมองโลกในแง่ดี จะไปมองโลกในแง่ฮ้าย ทำจิตใจ๋หื้อสะอาด หมดจดผ่องใส น้อมนำเอาหลักศีลหลักธรรมมาประพฤติปฏิบัติ อันเนี้ยเปลี่ยน พ.ศ. แต่ถ้าปี๋แล้ว 64 ก็เหมือนเก่า 65 ซ้ำฮ้ายกว่าเก่า ก๋านเปลี่ยน พ.ศ. ก็บ่มีหยัง เหมือนอย่างเฮาบ่ได้เปลี่ยนแปลง หวนกึ๊ดพินิจพิเคราะห์ดู รอบปี๋ผ่านไป ตุ๊ลุงเกยบอกเสมอ ครูบาอาจ๋ารย์เกยเตือนตลอด ไม่มีใครรู้อะไรดีเท่าตั๋วเฮา สร้างหยังลงไปตั้งแต่ 1 มกราคม จ๋นสิ้นสุด 31 ธันวาคม เฮาเยียะหยังพ่อง เฮาฮู้ ดีบ่ดีเฮาก็ฮู้ แต่เฮาบ่ได้ บางพ่องเปิ้นก็ฮู้เอามาแก้ไข บางพ่องก็ โอ้ ดีจะมัน ดีจะมัน ทำไป เฮาก็จมปลักอยู่อย่างนั้นน่ะ ตุ๊ลุงได้ปฏิบัติมา อันนี้บ่ใจ้ยกตั๋วเก่า บ่ใจ้อวดตั๋วเก่านะ เปิ้นฮ้องหยังกะ บันทึกไดอารี่ บันทึกประวัติ เป๋นวัน เป๋นวัน เป๋นวันเนี่ย ตุ๊ลุงปฏิบัติมา 10 กว่าปี๋ละ บ่ใจ้ 10 วันนะ 10 กว่าปี๋ละ ตั้งแต่ตื่นนอนจ๋นเถิงเข้าจ๋ำวัด ได้เยียะหยังพ่อง ในรอบวันน่ะ อย่างตะวานี่ ตื่นมาก็ต้องสรงน้ำสรงท่าไหว้พระนบธรรมเสร็จ นั่งโต๊ะทำงาน กึ๊ด หวนกึ๊ดว่าตั้งแต่ตื่นมาตี๋ 4 ป๋าย ตี๋ 5 พ่อง บางวันก็ขวายหน้อย แต่ต้องตรงตั๋ว ตรงความเป๋นจริงนะ ตื่นกี่โมงก็ต้องใส่ต๋ามนั้น กิจวัตรแต่ละวันเยียะหยังพ่อง ของตุ๊ลุงก็จะมีตื่นมาก็ทำกิจวัตรส่วนตั๋ว สรงน้ำสรงท่าเสร็จ ไหว้พระ นบธรรม ทำวัตร จากนั้นถ้าปอมีเวลาก่อนเข้ารายก๋าน ก็จะออกตรวจความเรียบร้อยในวัด ไปสอดส่องผ่อเตียวผ่อ อะหยังมีอะหยังตี้มันผิดปกติพ่อง นี่คือหน้าตี้ เฮาก็ต้องเริ่มปฏิบัติ สอดส่องไป เสร็จแล้วก็มาจัดรายก๋าน หลังจากจบจัดรายก๋านเสร็จก็ฉันเจ๊า ฉันเจ๊าเสร็จก็ปฏิบัติกิจในรอบวัน ไปตี้ไหนพ่อง เยียะอะหยังพ่อง จ๋นกระทั่งจะเข้าจ๋ำวัดกี่โมง ตุ๊ลุงปฏิบัติมา 10 กว่าปี๋ละ ทุกวัน ถ้าบ่เจื้อผ่อได้ ไดอารี่แต่ละปี๋อย่างตะกี้นี่ นั่งสรุปในรอบปี๋ แล้วก็เริ่มบันทึกใหม่ตั้งแต่ตะวา ตะวาก็เริ่มตั้งแต่สวดมนต์ข้ามปี๋ เสร็จเรียบร้อยมา สวดมนต์ข้ามปี๋เสร็จประมาณตี๋ 1 ตี๋ 1 ป๋าย ก็พักจ๋ำวัด มาตื่นทำกรรมก็ตี๋ 4 ป๋าย ก็เริ่มปฏิบัติอย่างตะวาเนี่ย ตั้งแต่ญาติโยมมาใส่บาตร หื้อโอวาทธรรม เจริญพุทธมนต์ ภาคเมื่องายก็ทำบุญถวายตาน ต้นเงิน ต้นทอง ต้นเพชร ถวายตานพระมหาอุปคุต มาจ๋นเถิงภาคบ่ายญาติโยมทยอยมาทำบุญ ภาคค่ำก็ไหว้พระนบธรรมทำวัตร เสร็จก็เข้าจ๋ำวัด แต่คืนนี้เข้าจ๋ำวัด 21 นาฬิกา 20 นาที 3 ทุ่มป๋าย เจ๊านี้ก็ตื่นมาตี๋ 4 ปฏิบัติอย่างเงี้ยนะ ลองผ่อ แล้วเฮาจะได้ฮู้ อันเนี้ยถือบอกว่าในรอบปี๋ เอามาจั้งผ่อ เยียะหยังพ่อง คนอื่นเป๋นผู้บอกทางชี้ทาง พระพุทธเจ้าก็เป๋นผู้บอกตางชี้ทาง เฮาเป๋นผู้เดินตาง เปิ้นบอกไปตางนี้เน่อ บ่ไป หิจะสะแหลบลงโม่ง ลงโต้ง ลงนา ลงหนอง มันจะไปได้ดีจาใด เปิ้นบอกตางดีเฮาบ่เอาอะ แล้วใผจะจ้วยเฮาได้ ก็ต้องจ้วยตั๋วเก่า แก้ไขตั๋วเก่าไป ไปถามยืมสตางค์เปิ้น ก็มอบไปบอกหื้อเปิ้นฮู้นั่นแหละ เซาะหาเอง ทำเอง ตราบใดเพราะว่ามีความขยันหมั่นเพียร ความสำเร็จ สำเร็จผลจึงเกิดขึ้น ตี้สำคัญก็คือจะไปเบียดเบียนเปิ้น จะไปอิจฉาตาฮ้อนเปิ้น หันเปิ้นดีเปิ้นมีก็เพราะเปิ้นสร้างกุศลคุณงามความดีมา เฮาก็ต้องหมั่นสร้างไป สังคมเฮาเถิงจะอยู่เป๋นสุขเน่อญาติโยมตังหลาย บางคนเกยสุขสบายล้ำไป พอมีหยังเกิดขึ้นหน้อย แก้ปัญหาบ่ได้ เหมือนอย่างตี้เกยยกเอาคติธรรมข้อคิดจากลิงตี้ครูบาอาจ๋ารย์เปิ้นเล่าไว้ ก๋านเลี้ยงลูกเลี้ยงเต้าก็เหมือนกั๋น จะไปโอ๋ โอ๋ล้ำ เฮาก็ตุ๊กข์ล้ำนั่นแหละ ตุ๊กข์อะหยังตุ๊ลุง ลองบ่เจื้อลองผ่อไปก่า สุมาเต๊อะ เปรียบเทียบยกขึ้นมาเหมือนเฮาเลี้ยงหมา หมานี่ตั๋วน้อยๆ น่าฮักอย่า โอ้ พะเนาพะนอ กอดๆ ดมๆ เลียๆ ใหญ่มาหน้อย เอาแล้ว ขี้คร้านเลี้ยงไปแล้ว เอ๊ะ เหม็น ไปขี้เฮือน พะเนาพะนอเปิ้นไป เลี้ยงลูกก็เหมือนกั๋น เมื่อน้อยเนี่ยมันฟัง ลูกใค่ได้หยังหื้อ เทิดทูนหื้อ กำโบราณเปิ้นจึงเปรียบไว้ เลี้ยงลูก เปิ้นฮ้องก็ฮักวัวให้ผูก รักลูกให้ตี๋ คนบ่าเดี่ยวนี้บ่ตี๋บ่เฆี่ยน พอใหญ่มาปุ๊บ เป๋นจาใดอะ อย่างเฮาตี้ฮู้กั๋น เดือดร้อนกั๋น บ่ค่อยฟัง บ่ค่อยหยังละ ต้องปรับปรุงเปลี่ยนแปลง อบรมพร่ำสอน เลี้ยงไป ดูแลไป แนะนำไป และก็เฮาก็ต้องเป๋นตั๋วอย่างไปตวยเน่อ เพราะฉะนั้นปี๋พุทธศักราช ปี๋ พ.ศ. ใหม่ตี้มานี้ ก็ขอหื้อสิ่งตี้บ่ดีบ่งามต่างๆ ผ่านป๊นไป แล้วก็ขอหื้อทุกท่านได้ปรับปรุง เปลี่ยนแปลง แก้ไข บ่มีใผฮู้เต้าตั๋วเฮา อย่างตี้ตุ๊ลุงได้บอกไป เฮาจะเยียะจะทำ อย่างบ่าเดี่ยวเนี่ย แต่ละคนก็นั่งใจ๋ใผใจ๋มันลอ อย่างญาติโยมผ่อตุ๊ลุงเนี่ย ปากแบบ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  ใจ๋กึ๊ดหยังพ่องเนี่ย ใผก็บ่ฮู้ ตุ๊ลุงคนเดียวแต่ฮู้ว่าตุ๊ลุงกึ๊ดไปตางใด อันนี้ฝากไว้ จิตสร้างสรรค์คุณงามความดี อายุเฮามาแก่มาก็หันหน้าเข้าวัดเข้าวา ก็เตือนหลายท่านหลายคน อย่างปี๋นี้ครบ 60 ก็หลายคน ก็พยายาม เปิ้นหื้อพัก เฮาก็พัก หันหน้าพักผ่อนร่างกาย จะไปป่อยเอาจ๋นมันไปบ่ไหว และเถิงจะย้าง เถิงจะพัก เถิงเวลานั้นใผก็จ้วยเฮาบ่ได้เน่อ ฝากไว้กับทุกท่านตวย วันนี้ก็เป๋นวันชั่วโมงแรก ธรรมก็เดี๋ยวก็เริ่มวันใหม่เนาะ วันนี้ตุ๊ลุงบอกตะกี้ละ จะหื้อโอกาสญาติโยมเฮาได้อำนวยอวยปอนหื้อกั๋นในปี๋ใหม่ ก็ก่อนอื่นนั้นก็ขอถวายความเคารพและต้อนรับครูบาอาจ๋ารย์ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังหื้อก๋ำลังใจ๋ตางเฟซบุ๊กไลฟ์กั๋นก่อนเนาะ เจริญปอนโยมปี้จันยา ฟองศักดิ์ เข้ามาฮับชม เจริญปอนคุณโยม โยมพิมพ์ โยมพลอย โยมพิมพ์ บุญใหญ่ นี่ก็เป๋นลูกศิษย์ตี้เคารพนับถือกั๋น กราบนมัสการเจ้า สาธุเน่อ เจริญปอน โจคดีปี๋ใหม่ ถวายการต้อนรับหลวงป้อต้านพระครูสถิตเจติยารักษ์ เจ้าอาวาสวัดเจดีย์แม่ครัว พระมหาเถระ ต้านเจ้าคณะตำบลแม่แฝกเน่อ หลวงป้อได้กราบไหว้สาบารมีธรรม กราบสวัสดีปี๋ใหม่ เช่นเดียวกั๋นเน่อ กราบถวายความเคารพ สวัสดีปี๋ใหม่ ขอหื้ออาจ๋ารย์ได้มีสุขภาพพลานามัยสมบูรณ์แข็งแรง เป๋นร่มโพธิ์ร่มไทรลูกหลาน ศรัทธาญาติโยมไปเมินๆ เน่อ เจริญปอนคุณโยมสุรัตน์ สาวคำ หรือโยมตู่ กราบไหว้สาครับ เจริญปอน สวัสดีปี๋ใหม่ เจริญปอนคุณโยมอำพล รัตตา สาธุตุ๊ลุง เจริญปอนปี๋ใหม่เน่อ ถวายการต้อนรับต้านเจ้า ต้านเจ้าพระครูสิริวชิโรภาส ต้านเจ้าอาวาสวัดป่าม่วงสันป่าฝ้าย สาธุ สวัสดีปี๋ใหม่ครับตุ๊ลุง เช่นกั๋นเน่อ สาธุ สวัสดีปี๋ใหม่เหมือนกั๋น ก็ขอหื้อสำริดสำเร็จผลเน่อ ตั้งจิตตั้งใจ๋สรรสร้างอันใดก็ขอหื้อสำริดสำเร็จผล สมมโนนัยใฝ่อ้างตวย เจริญปอนคุณโยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า วันนี้อากาศสบาย บ่หนาวบ่ฮ้อน นี่ก็มอกดี เย็นๆ ตุ๊ลุงได้ตุ้มผ้าอยู่พ่อง จะได้อบอุ่น เจริญปอนคุณโยมปี้จันยา หินแปงเน่อ กราบไหว้สาเจ้า สวัสดีปี๋ใหม่เหมือนกั๋นเน่อปี้เน่อ เจริญปอนปี๋ใหม่ ปี๋นี้ก็ขอหื้อเฮงๆ รวยๆ เน่อ สิ่งต่างๆ ตี้ อันนี้ก็ขอหื้อ ขดขายย้ายไปเน่อ หื้อสุขภาพสมบูรณ์แข็งแรง ก๊าแม่นขายหมานเน่อ อันนี้ก็โยมบ้านเฮานี่ โยมปี้จันยาผ่อง โยมปี้จันยาหินแปง เจริญปอนคุณโยมลักษณาเกตดี สาธุเจ้า เจริญปอนปี๋ใหม่ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ป้อเลี้ยงกราบไหว้สาตุ๊ลุงในวัง ป้อเลี้ยงเปิ้นพรรณนาหื้อก๋ำลังใจ๋ แต่ว่าก็ต้องขออนุโมทนาขอบคุณ โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา ซึ่งเป๋นมหารัตนอุบาสกอุบาสิกา ทำนุบำรุงวัดวังสิงห์คำ ต้านตังสองได้เป๋นเจ้าภาพสร้างหอพระมหาอุปคุต แล้วก็เป๋นเจ้าภาพเก๊าปี๋ทอง ร่วมกับศรัทธาเอฟซีเฮาเน่อ ตะวานี้มูลค่าตึงหมดตึงมวล 130,000 บาท ตะวานี้ได้น้อมถวายตานเป๋นตี้เรียบร้อย และขอบคุณยิ่งของรางวัลน้ำใจ๋ของขวัญปี๋ใหม่จากใจ๋ป้อเลี้ยงแม่เลี้ยง ตะวานี้ก็แอบน้ำต๋าซึมในความเมตต๋าตี้เปิ้นมีกับตางวัด มีกับตุ๊เจ้ามาโดยตลอด ตะวาได้มอบถวายของขวัญพิเศษ ซื้ออะหยังก็เปิ้นฮ้องก็ อะหยังก็ ไอแพด อี้ก่ะ แท็บเล็ต ไอแพด อะหยังเนี่ย จ๋ำจื้อบ่ได้ ของซัมซุง เป๋นเงินอยู่ 20,000 กว่าบาท ซื้อมาถวายเป๋นของขวัญปี๋ใหม่หื้อกับตุ๊ลุง ก็ต้องขออนุโมทนาขอบคุณน้ำจิตน้ำใจ๋ของโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำตวยเน่อ แล้วก็ตะวานี้เปิ้นก็อิ่มบุญ ฮ่วมกับศรัทธาวัดวังสิงห์คำเฮากู้คู่กู้คน ได้ร่วมกั๋นถวายตานปริปุณณังไป เจริญปอนคุณโยมยุพิน อินทโสม โยมจารุวรรณ ทองสุข ไหว้สาเจ้า ฮับฟังอยู่เจ้า เจริญพรปี๋ใหม่ เจริญปอนโยมแม่จันดี วิสุทธินันท์เน่อ กราบไหว้สา ตะวานี้เสือใต้ ถามหาสิงห์เหนือ เสือใต้มาบ่ตันจบ ลูกบ่าวฝั่งปิ๊กกรุงเทพฯ เพียฮ้องขึ้นไปวิหาร เออ เมือแล้ว ขอบคุณตวยเน่อ ตึงโยมแม่ปราณี พยัคฆไคหพลตวย ตะวาเปิ้นซื้อเนี่ย ขิงสำเร็จรูปมาถวายตวย มาร่วมบุญกุศลตวย บ่ได้กิ๋นลาบสักกำ เมือให้ก่อน ถวายก๋านต้อนฮับ ตุ๊หลาน ตุ๊ปี้เบส สาธุ กราบไหว้สา สวัสดีปี๋ใหม่เหมือนกั๋นเน่อ ลูกหลาน สวัสดีปี๋ใหม่ อยู่ดีมีสุขเน่อ บุญฮักษาสุขภาพสมบูรณ์แข็งแรง เจริญในพระศาสนา เจริญปอนคุณโยมพิรุณ ภักดี สาธุ เจริญปอน ขอบคุณนะ สำหรับของขวัญตะวา ตะวาเปิ้นเอาเห็ด เห็ดแช่แข็งมาถวาย พร้อมกับปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ตะวามาร่วมทำบุญตวย ขอบคุณตวยเน่อ เจริญปอนคุณโยมอัญชลี คำกิตติ คุณโยมณภัทร ประภาวริศ เจริญปอน กราบถวายความเคารพหลวงป้อต้านพระครูโกมุทสิทธิการ ต้านเจ้าอาวาสวัดโกมุทพุทธรังสีเน่อ หลวงป้อติดต๋ามฮับชมฮับฟัง และก็หื้อธรรมะกับตางเฟซบุ๊กตลอด เป๋นก๋ำลังใจ๋หื้อตุ๊น้องตุ๊นุ่งมาเน่อ ขอกราบสวัสดีปี๋ใหม่ ขอหลวงป้อได้มีความสุขเน่อ สุขภาพสมบูรณ์แข็งแรง เป๋นร่มโพธิ์ร่มไทรลูกศิษย์ลูกหาศรัทธาไปเมินๆ มีโอกาสขึ้นมาเจียงใหม่ก็นิมนต์เข้าวังพ่องเน่อ เปิ้นก๋ายไปก๋ายมานะ บ่ใค่เข้าวัง วังเฮามันน้อย เจริญปอนโยมปี้นวลสิริ หินเขียว แล้วก็ ใผสุดท้ายเปิ้น โยมปี้นวลสิริ กราบสวัสดีปี๋ใหม่ เจริญปอนเน่อ นี่เป๋นเอฟซีตางเฟซบุ๊ก ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋น ก็ขอบคุณทุกท่านตวยตี้ได้หื้อก๋านสนับสนุน แล้วก็ลวดอนุโมทนาก่อนตี้เฮาจะเปิดหน้าไมค์อวยปอนกั๋นเนาะ อย่างตี้ได้บอกไปตะกี้ ตะวาเฮาได้มีก๋านกิจกรรม ขอบพระคุณ ขอบคุณญาติโยมตังหลาย โอ้ ติดต๋ามมาด้วยเด็กหญิงเหรียญทอง จันที ตะวานี่จดลาบได้ลำเนาะ ขอบคุณแม่ครูเน่อ สามใบเฒ่าตะวา แม่ครูตวย แล้วก็แม่สุวรส ใจโต แม่ยอดเรือน หลายๆ คนตะวามา ขอบคุณตี้มาเป๋นก๋ำลังใจ๋ ก็ขอบคุณทุกท่านตี้ได้หื้อก๋านสนับสนุน อย่างโดยเฉพาะต้านตี้ได้เป๋นเจ้าภาพต้นเงิน ต้นทอง ต้นเพชร ตี้ตุ๊ลุงได้ประกาศไป แล้วก็ร่วมถวายตานพลุ ลวดปิดทอง องค์มหาอุปคุตเถระเจ้า ร่วมกับป้อเลี้ยง ผ่านป๊นไปโดยความเรียบร้อยดีงาม ก็ขอขอบคุณ โดยปัจจัยตี้ญาติโยมหื้อฮอมมาก็จะเป๋นกองทุนพัฒนาวัดเน่อ ได้เต้าใดบ่ฮู้ ยังบ่ได้รวมเตื้อ แต่ว่านี้ก็เดี๋ยวจะได้แจ้งมาลูน ก้อยๆ ติดต่อ ก้อยๆ ร่วมบุญกั๋นไป สงเคราะห์อนุเคราะห์กั๋นไปเน่อ โดยเฉพาะแล้วอย่างตี้ได้บอกไป รัตนมหาอุบาสกอุบาสิกา เก๊าเหง้าเจ้ามูลศรัทธา ก็คือโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา และตี้ล้ำลืมบ่ได้ก็คือ คณะศรัทธาวัดวังสิงห์คำทุกหลังคาเฮือนเน่อ อาตมาภาพก็ขออนุโมทนาบุญขอบคุณกับทุกท่านตวย วันตี้ 9 อย่าลืมเน่อ ตี้สถานีวิทยุ 104 วัดฝายหินเฮา มีงานทำบุญสถานี เจิญจวนเน่อ จะไปละไปลืมกั๋น เอาละเนาะ เวลาก็ไปเรื่อยๆ จะได้เปิดโอกาสหื้อทุกท่านได้อวยปอน ได้อู้จ๋ากั๋นตางหน้าไมค์ เหลือเวลาแถม 20 นาที อาจจะเผื่อไปสักหน่อย ผอ.บอกว่าต๋ามสบาย แต่ก็มอกปอควรเน่อ อ้าว สายแรกวันนี้จะมาจากตี้ไหนตางใด เข้ามาได้เน่อ 081 783 6540 อวยปอนมอกปอ บ่ยาวเกินไป บ่สั้นเกินไป เพราะวันนี้จะหลายกับบ่หลาย ลองผ่อจะมีกี่สาย สายแรกปี๋ใหม่ เจริญปอน สวัสดีปี๋ใหม่ โยมป้อเลี้ยงธนวัฒน์ สวัสดีปี๋ใหม่ ไหว้สา สวัสดีตะวาแล้วเหรอ ไหว้สาเน่อ วันนี้สวัสดีตางวิทยุ ตะวาบ่ได้จัด วันนี้สถานีวิทยุเนาะ ไหว้สาเน่อ วันนี้จะมอบเพลงเน่อ นะ แม่ สิ่งเสียใต้ ถ้าได้ยิน ถ้าทายเพลงนี้ถูกนี่ บ่ได้กิ๋นลาบตะวา เพลงหยังอะ พ่อเออครู เพลงนี้ขอมอบพิเศษหื้ออัน แถวสามไม้เฒ่าตวย แล้วก็พิเศษหื้ออัน พิสดารตวยเน่อ เน่อ ฟังเน่อ ไหว้สา ไหว้สาเน่อ อ้าว เพลงหยัง ผู้ชายคนนี้ อยากเป็นคนดีของเธอ บอกย้ำในใจเสมอ จะดูแลเธอให้ดีที่สุด แต่เส้นทางฝันสองเรานั้นเหมือนทางชำรุด อาจมีบางครั้งสะดุด ที่อยากให้เธอเข้าใจ ผู้ชายคนนี้ยังเป็นคนดีของเธอ ผ่านความยากไร้ ห่างไกลให้รอและทน ปายปีนข้ามไปไม่พ้น หลายคราวต้องทนเที่ยวเริ่มต้นใหม่ มากมายปัญหาโถมเข้ามาให้เราแบกไว้ บางครั้งไม่ได้ตั้งใจ จะให้ทำร้ายรักเรา เลิกงานกินเหล้า เรื่องเมานั้นพอมีบ้าง กลับดึกบางครั้ง เหินห่างเพราะงานบางคราว เผลอออกนอกทาง ให้เธอต้องคอยฟังข่าว นอกตามีบ้างบางคราว แต่ไม่เคยนอกใจสักที ผู้ชายคนนี้ยังเป็นคนดีของเธอ ถึงผิดไปบ้างยามเผลอ แต่ใจรักเธอนั้นยังคงที่ รักอาจมีมาร แต่ไม่มีวันพรากใจดวงนี้ ทุกอย่างต้องไปได้ดี ขอเพียงแฟนพี่เข้าใจ๋ ไหว้สาครับ ไหว้สาเน่อ สุดยอด สุดยอด ไหว้สา ไหว้สาครับ เดี๋ยว สาธุ สาธุ อันนี้เปิ้นฝากหื้อเอฟซีเน่อ ของปอดีเสียงป้อเลี้ยง ธนวัฒน์ สุสิงห์คำ โปรยปี๋ใหม่วันนี้ ขอบคุณตวย อันฝากพิเศษสำหรับสุชาดา โอ้ กะเดี่ยวถ้าได้งานใหม่ จะส่งไปปู๊นนะ ไปสู้กับหยังก่อ ไอ้หยังก่อ ลืมจื้อไปแล้วฮะ ช่อง 23 อะ ปั๊ดโธ่ 60 กว่าสมัย 60 กว่าวัน ได้ล้านป๋ายแล้วนะ ก็ฮ้องเพลง อ้อ เดี๋ยวป้อเลี้ยงเข้าไปสู้นี่ ไอ้หยังอะ ไอ้ ลืมจื้อไปละ ไอ้ลั่น ไอ้แล่น ขอบคุณโยมป้อเลี้ยงเน่อ วันนี้มีความสุขปี๋ใหม่ เป๋นเพลงแรก อ๋อ หันกึ้มงืม กึ้มงืม มีบันเน็ตอันละเน่อ เสียงเปิ้นน่ะ ปะโต้ ถ้าเป๋นตุ๊เจ้าในเตศบ่ทีกุมารอย่างเฮานี่ อ้าว เปิ้นฝากหื้อหลายๆ คน โดยเฉพาะตะวานี้ เสือใต้ตวย สิงห์เหนือเสือใต้ตวย สุดที่รัก อนุโมทนาบุญตวย สายต่อไป 0817836540 ติดต๋ามด้วย สุดที่รัก เปิ้นจะฮ้องเพลงตอบกั๋นแหมก้า อ้าว ฮัลโหล นมัสก๋าน ฟังอยู่เน่อ นมัสก๋าน โจคดีปี๋ใหม่ โอ้ เดี๋ยวก่อนเน่อ อันหยังมาเพียก็รวย ลุบ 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 สุชาดาฟังตวยก่ะ อันป้อเลี้ยงฝากเพลงได้ยินหรือยัง ได้ยินแล้ว อันเนี่ยก็ โอ้ น้ำต๋าปอจะซึม ขอบคุณนะ ปอจะอยู่ ฮะ น้ำต๋าปอจะซึมอยู่ นั่นตี้เฮาบอก โอ้ น้ำต๋าข้าไหลโล่ๆ แหมเบอร์ดาละ 20,000 น่ะ อันจะซึมนี่ป้อเลี้ยงบ่จ่าย แสดงว่าบ่เต๋มจะ บ่เต๋ม บ่เต๋ม บ่ตึงจ้ะ เจ้า ขอบคุณป้อเลี้ยงนักๆ ตี้ สาธุ สาธุ อนุโมทนา สาธุ สาธุ โจคดีปี๋ใหม่ น้ำต๋าปอจะซึมนะ นึกว่าเขาหื้อน้ำต๋าไหลขึ้นหน้าผากอีก เบิดได้ละ 20,000 อ้าว สายต่อไป 0817836540 อ้าว ติดต๋ามด้วยสิงห์เหนือ เจริญปอน ฮัลโหล อันนี้เป๋นวันขึ้นต้นปี๋ใหม่แล้วเนาะ อวยพรหื้อต้านพระครู อยู่ดีมีสุข อายุมั่นขวัญยืน อย่าเจ็บอย่าจน ขอมีอายุสาธารณะ อยู่กับร่มโพธิ์ร่มไทรของศรัทธาต่อไปนะเจ้า สาธุ อนุโมทนา ขอบคุณ ป้อเลี้ยงฝากเพลงหื้อตะกี้อะ ม่วน ม่วนด่ะ โอ้ มานึกด่ะ เปิงต้านพระครูว่า กึ้มงืม กึ้มงืม ดื่มในอันละด่ะ นั่นน่ะ อัน ว่าจะส่งไปช่อง 23 นะ อันรายก๋านอะ หลายอัน หลายอัน ไปส่งไปประทัดหลายอัน ดี สาธุนะแม่เน่อ ตะวาเสือใต้ถามหา อันน้องนัทบ่อยู่ น้องนัทก็ไปแอ่วปี๋ใหม่ละ ก็ต้านพระครูว่าใหญ่ วันตี้ 1 แม่อยู่บ้านเน่อ อี่อะ ฟังเพลงเน่อ อย่าย้าง อี่อะ นั่นน่ะ แล้วหยังฮู้ก่อ หยัง ลูกตุ๊บอกว่า โยมแม่ถือศีลแปดเน่อ 15 วันอยู่ ไอ้ยา เจ้าค่ะ อ่ะ ก็ดีได้ผอมหน่อย มันผอมก็ดี ก็ดีเหมือนกั๋นนะ ดี ปฏิบัติรับไป จะได้สบาย เจ้า เจ้า สาธุ โชคดีปี๋ใหม่ สุขภาพแข็งแรงเช่นกั๋น ขอบคุณเจ้า อ้าว ติดต๋ามด้วยเสือใต้ ฮัลโหล เจ้า สาธุเจ้า กราบสวัสดีปี๋ใหม่เจ้า สวัสดีปี๋ใหม่ เจริญปอน สวัสดีปี๋ใหม่ทุกคนตี้ฟังอยู่ ปี๋ใหม่ 2565 ขอหื้อมีแต่ความเจริญรุ่งเรืองและมีความสุขทุกๆ คนเจ้า สาธุ ได้ฟังเพลงของป้อเลี้ยงละ ตายบ่ถูกเลยว่าเพลงอะหยัง แต่เกยฟัง ก้อยปะตายกับป้อเลี้ยงปู๊น เอ๊ะ เกยฟังแต่ลืมจื้อ เจ้า บ่ต้องไปกึ๊ดมันเจ็บหัว มันเป๋นหยัง ได้ฟังแล้วก็เอาอะ เจ้า ได้ฟังแม่ครูตวย แต่ว่าสวัสดีปี๋ใหม่ตวยแล้ว ดีละ ดีใจ๋เนาะ ก่ำลังจะออกประตู๋วัดพอดี ก็ฝากแม่เป็งไว้ว่า บอกหื้อต้านกำ ต้านได้ของ ได้แล้ว ของ ป้อฉันเรียบร้อยแล้ว ได้เรียบร้อยแล้ว เจ้า แต่ ขอบคุณหลายๆ เจ้า อนุโมทนา แม่ ก็กิ๋นอยู่ เออ เออ สาธุ บุญฮักษาเน่อ เจ้า สาธุ ก่ำลังจะไปวัด โชคดี ปี๋ใหม่ เจ้า สาธุ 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 อ้าว เจริญพร สายต่อไป โอ๊ย ไมค์เนี่ย ฮัลโหล ฮัลโหล ครับ สวัสดีเจ้า สวัสดีปี๋ใหม่เจ้า เออ ใผอะ แม่หยังนี่ แม่สมทรง สิทธิตา เออ บ้านใหม่ ร้องวัวแดงเจ้า สาธุ ฟังตึงวันเลยเจ้า แต่บ่ได้โทร เออ ทุกคนจะอู้จะเยียะ ฟังตึงวัน แต่บ่ได้โทร เพราะนั้น เจ้า ตุ๊ลุงก็เลยอู้กั๋นห้าคนนี่ก็ปอละ เออ ฟังตึงวันเจ้า เออ มีป้อเลี้ยงเหีย มีแม่เลี้ยงเหีย มีอัน เจ้า แม่ปานีเหีย ป้อเลี้ยงเปิ้น เออ นั่นน่ะ ป้อเลี้ยงเปิ้นฮ้องเพลงม่วนเนาะ ฮะ เดี๋ยว ป้อเลี้ยงฮ้องเพลงม่วนเนาะ เดี๋ยวกฐิน เดี๋ยวกฐินปี๋หน้าจะหื้อฮ้องเพลงแล้วก่อน แล้วก็ ใจ๋ เอาฮ้องเพลงอะ เพลงละ 10,000 อะ สาธุเนาะแม่เน่อ เจ้า ขอให้พระครูอยู่กับสถานีนี้ตลอด เจ้า เออ ถ้ามีก๋ำลังใจ๋ มีคนฟัง มีคนโทรมานักก็จะอยู่เมิน เจ้า ถ้ามี เจ้า ห้าคนนี่ก็เตียดห้าคนนี่ฟังปอละ เจ้า โอ้ อายุมั่นขวัญยืนเน่อ สาธุ สุขภาพดีแข็งแรงเน่อเจ้า สาธุ สาธุเน่อ เจ้า บุญฮักษาเหมือนกั๋นเน่อ เจ้า โจคดีปี๋ใหม่ เจ้า อ้าว สายต่อไป 0817836540 แม่จันเพ็ญ คำโพธา กราบไหว้สาเจ้า ต้านพระครูเจ้า สวัสดีปี๋ใหม่เจ้า ตะวาก็มาตวยกั๋นเนาะ มาเป๋นหยัง สตางค์เปิ้นมาละ ถ้าตั๋วมาตวยซ้ำดี โห ตะวาปะกั๋นหลาย ม่วน ตะวานี่ ตะวานี่ลาภ ได้โจคได้ลาภปี๋ใหม่ พอแม่ครูเหรียญทองเมาลาภบ่ใค่เมือ แซวเล่นบ่ดายเน่อ นี่ไทยไปวัดปุระบู เจริญปอน อ้าว เจริญปอน ไหว้สาเจ้า เออ โอ้โห โทรจากดอยสะเก็ด เด็ดสะกอยดอยสะเก็ด ว่าจะดอย ตุ๊ลุง คำน้ำคำสอนตุ๊ลุง ตึงฟังตึงวัน ฟังตึงวัน แล้วก็บ่ได้โทร โทรวันนี้วันแรกเจ้า เออ สวัสดีปี๋ใหม่ตุ๊ลุงเน่อ เออ แล้วก็โทรมันๆ นะ บ่ใจ้โทรวันแรกแล้วหายแซบนะ บ่โทร ก็ตั้งนี้ไปอย่าโทรตึงวันน่ะ เออ สาธุ อนุโมทนา ฟังตึงวันน่ะ ฟังป้อเลี้ยงฮ้องเพลงอย่ามาม่วนบ่ เออ ก็เดี๋ยวจะหื้อไปปรากฏตั๋วนะ เอาสู้นักร้องอาชีพเนาะ บ่าเดี่ยวตุ๊ลุงนะเป๋นขวัญหูนี่ อยู่วังสิงห์คำนี่มาตลอด บ่ได้ยินฮ้องเพลงกำเตื้อ ในรอบ เจ้า ในรอบอายุ 59 ปี๋ ได้ยินป้อเลี้ยงฮ้องเพลงบ่เนี่ย เจ้า เจ้า เออ เจ้า อนุโมทนาในตุ๊ลุงเน่อ สาธุ สาธุ บุญฮักษาเหมือนกั๋นนะแม่เน่อ โจคดีปี๋ใหม่เน่อ ขอบคุณเจ้า สาธุ ขอบคุณเจ้า สาธุ จากเด็ดสะกอยดอยสะเก็ด เอาสายต่อไป ฮัลโหล เจ้า อ้าว เจริญปอนปี๋ใหม่ เจ้า ขอต้านทุก อยู่ดีมีสุข สุขภาพแข็งแรงนะเจ้า สาธุ มาจากก๊างหงส์แม่แตงนะเจ้า อ๋อ เอาหงส์ไปก๊างหยังปู๊น จื้อแม่จันสมเจ้า โอ้ ขอบคุณนะแม่เน่อ ฟังตึงวันนะต้าน โทรบ่ตันเปิ้น เออ ก็นี่ได้โทรตันแล้วเนาะ ปี๋ใหม่นี่ เจ้า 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 โชคดีแล้วต้าน สาธุ อนุโมทนา โจคดีปี๋ใหม่เน่อ บุญฮักษา โยมแม่จันสม บ้านก๊างหงส์ เออ สวัสดีปี๋ใหม่เจ้า อ้าว เจริญปอนปี๋ใหม่ ขอหื้อพระครูอยู่ดีมีสุขเน่อ เออ เป๋นร่มโพธิ์ร่มไทรของญาติโยมต่อไป อยู่วัดสิงห์วังสิงห์คำหื้อเมินๆ เน่อ สาธุ โชคดีนะเจ้า สาธุ บุญฮักษาแม่เหมือนกั๋นเน่อ สุขภาพแข็งแรงเน่อ เจ้า อยู่ดีมีสุข อายุมั่นขวัญยืน เป๋นร่มโพธิ์ร่มไทรลูกหลานเหมือนกั๋นเน่อ เจ้า สาธุ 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 แม่อุ๊ยอำภา เสวยราช ตุ๊ลุงก็ขอแก่ละอุ๊ยไปแหมสัก 80 ปี๋ก่อนเนาะ แล้วก็ขอหื้อแม่อุ๊ยยาวไปละปู๊นน่ะ 190 ปี๋ปู๊นน่ะ 120 มันหนุ่มไป เดี๋ยวนี้แม่อุ๊ยก็ปะโต้ เกือบ 100 ละ ขอบคุณ อนุโมทนาบุญฮักษาปี๋ใหม่ เอาสายต่อไป 0817836540 อ่ะ บอกจ๊าๆ พ่องป้ออุ๊ยแม่หมอนว่า ตุ๊ลุงบอกเวย อุ๊ยจดบ่ตัน อ่ะ บอกจ๊าๆ เลือกตี้ออก 0817836540 เจริญปอน เด็กหญิงศรีนวล ลันจวน ป่าติ้ว บ้านติ้ว ติ้วข้าวติ้วแก๋งปอดี เอา ว่าจาใด เจ้า สวัสดีปี๋ใหม่เจ้า วันนั้นฝากต้านก็มาฮับลูก เอา ว่าไป ก็ขอหื้อต้านโชคดี มีสุขภาพร่างกายสมบูรณ์แข็งแรง ได้ยินเสียงป้อเลี้ยงนึกว่าเอาอันควันหลงมาเปิดหื้อฟังนี่นะ ของเพลง เน็ตอะละนะ เจ้า เออ สาธุ บอกอัน บอกคุณแม่ปานีเน่อ หยัง เปิ้นจื้อเพลงว่าหยังอ่ะ เออ ฮู้ใก้ไหมเนาะ เออ เฮาก็ลืมกั๋น เดี๋ยวก่อน เจ้า ก็เดี๋ยว อันนี้ต้องจดไว้ เดี๋ยวจะไปถามปัญหา เพลงตี้ป้อเลี้ยงฮ้อง จื้อเพลงอะหยังอ้อ อี้ เอาไปออกปัญหา 96 ปู๊น จ๋ำจื้อบ่ได้ แต่ นั่นน่ะ ฮู้ว่าไม้ฮ้อง คนใดฮ้อง คนใดตอบได้มาฮับรางวัลตี้ป้อเลี้ยง 10 บาท เจ้า เบิดเนาะ เออ หื้อเบิด อะหยังอ้อ เจ้า อ้าว สาธุ อนุโมทนา โชคดี ปี๋ใหม่บุญรักษา สาธุ เออ สาธุ อ้าว สายต่อไป เจริญปอน ปี๋ใหม่ สวัสดีเจ้า จากตี้ไหนเอ่ย จากสันทราย แม่โจ้ ลิงมื่นเจ้า อ๋อ ลิงมื่น ลิงลื่นเนาะ เจ้า อ้าว ว่าได้ กราบนมัสการ อายุมั่นขวัญยืนนะเจ้า สาธุ อยู่ในพระพุทธศาสนาต่อไปเจ้า สั่งสอนประชาชนศรัทธาตังหลายนะเจ้า สาธุ เจ้า ขอบคุณเจ้า ครั้งแรกนะเจ้าตี้โทร พอดีลุกใต้มาเจ้า มาฟังได้อาทิตย์นึ่งแล้วเจ้า โอ้ ม่วน ดีละ ดีละ โมทนา ติดต๋ามฟังไปเน่อ เจ้า ว่างก็โทรมาเป๋นก๋ำลังใจ๋กั๋น เจ้า บ่ว่างอะ จะฟังตึงวันแล้ว สาธุ สาธุ อนุโมทนาเน่อ สาธุ จากบ้านลิงมื่น ลิงมื่นสันทราย เปิ้นลุกใต้มา ก่ำลังมา อ้าว สายต่อไป 0817836540 จะไปลืมเน่อ วันตี้ 9 มีนัดปบ แต่ตุ๊ลุงจะไปมะตอนเน่อ บอกก่อนเดี๋ยวว่า เฮ้อ ตุ๊ลุงบอกเปิ้นแยกๆ ตุ๊ลุงมีไหน เพราะว่าตุ๊ลุงติดศาสนกิจบ้านใหม่ของต้านนายกเทศมนตรี ก็เลยต้องไปหาเปิ้น เจริญปอน เออ เจริญปอนปี๋ใหม่ จากบ้านห้วยบ่อทอง เออ เออ ว่าเลย เอา ว่าไปเลย ขอหื้อตุ๊ลุงอยู่กู้พระพุทธศาสนาไปตลอดนะเจ้า สาธุ แล้วก็แม่ก็โอนเงินหื้อ ได้ละ ได้ละ เรียบร้อยละ เออ เจ้า 20,000 อย่า ฮะ เออ เป๋นหยัง อนุโมทนาแม่ เต้าใดก็ได้เน่อ ทำบุญปี๋ใหม่ร่วมกั๋น เจ้า ขอบุญกุศล เจ้า ปกปักฮักษา อยู่ดีมีสุขเน่อ สุขภาพสมบูรณ์แข็งแรงเน่อ เจ้า เจ้า สาธุ ไหว้สาเจ้า สาธุ ขอบคุณ อนุโมทนา กับญาติโยมศรัทธา แม่อุทุมพร ใจกันทะ ห้วยบ่อทอง ได้ร่วมบุญทำกุศลมา ได้ฮับเรียบร้อยละ สาธุตวย เอา เด็กหญิงศรีนวล บ่าได้ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ดูกั๋นในเฟซ เจ้า ฟังตุ๊ลุงกั๋น ฟังตึงวิทยุแล้วกั๋นในเฟซ เออ ดีละ อดบ่ได้โทรต๋ามเนาะ อ๋อ สาธุ อนุโมทนา ขอหื้อ สุขภาพร่างกายแข็งแรงนะเจ้า สาธุ อยู่ก็อัน อะหยังก็อยู่กับพระพุทธศาสนาสั่งสอนญาติโยมไป มันเมินนะเจ้า จ๋นได้เป๋นต้านเจ้าคุณนะเจ้า โอ้ สาธุ เจ้าคุณปู่เนาะ ท่านเจ้าคุณในวังนะ เจ้า เออ นั่นบ่ได้เป๋นแล้วเหรอ เป๋นเจ้าคุณในวังนั่นน่ะ สาธุเน่อ อนุโมทนา ขอบคุณเน่อ เอาสายต่อไป โอ้ ไหว้สา ถวายความเคารพหลวงป้อ วัดป่าซางงามเน่อ โอ้ วันนี้ดีใจ๋เน่อ ปี๋ใหม่ เปิ้นเข้ามาชม วันนั้นปะกั๋นตี้วัดสะปุง นั่งอู้กั๋น หลวงป้อบอก โอ้ ติดต๋ามอยู่เน่อ ลักส่องอยู่ เออ วันนี้ขอบคุณ อนุโมทนา กราบขอบคุณปี๋ใหม่กับหลวงป้อเน่อ เอา เจริญปอน ป้อถาวร เออ อ๋อ สวัสดีปี๋ใหม่ เออ สวัสดีปี๋ใหม่ เจริญปอนปี๋ใหม่ สุขภาพแข็งแรงเน่อ อาปูเน่อ สาธุ เออ อยู่กับกั๋นไปยืนยาว 120 ออกเข้าพรรษา เจ้า 199 นะ 120 มันหนุ่มไป เลยกว่านั้นกะ เออ เออ เนาะ ก็ดีเลยเนาะ สาธุนะป้อเน่อ เหมือนกั๋น ขอหื้อป้อมีสุขภาพสมบูรณ์แข็งแรง เจริญ เจริญรุ่งเรืองเน่อ ปรารถนาได้สมความปรารถนาเน่อ เจริญปอนปี๋ใหม่ สวัสดีเน่อ โยมป้อถาวร พิริยา จากนาเส้ง นาเส้ง ลำปาง วันนั้นเปิ้นก็ร่วมโมทนาบุญมาตวยละ ขอบคุณบุญฮักษาตวย เจริญปอน สวัสดีครับ ครับ ท่านพระครู ครับ จากแม่ปูคาเน่อ เออ แม่ปูคาสันก๋ำแปง ว่าใด ครับ สวัสดีปี๋ใหม่เน่อ อ้าว เจริญปอนปี๋ใหม่ โชคดีเน่อ ปี๋ใหม่ ปี๋หน้าได้ครับ ปี๋หน้าได้อันนี้ละ ปี๋หน้าได้ครูบาแล้วเน่อ สาธุ ขอบคุณหลายๆ เน่อ บุญฮักษา โชคดีปี๋ใหม่ สาธุ จากแม่ปูคาสันก๋ำแปง 1 นาทีสุดท้าย บัดนี้เวลา 6 นาฬิกา 59 1 นาทีสุดท้าย เอาละเนาะ ก็จะได้ลวดล่ำลากั๋น จะอู้ไปเดี๋ยวมันจะล้ำเวลาเปิ้น ก็วันนี้เป๋นวันชั่วโมงแรกของก๋านปฏิบัติก๋านเผยแผ่ ตางสถานีวิทยุของเกล้ากระผม ของอาตมาภาพ ของตุ๊ลุงเน่อ เดี๋ยวนี้ได้อู้ได้จ๋า สวัสดีปี๋ใหม่กั๋น ยังไม่สายเกินไป ตลอดเดือนมกราคมนี้ ยังสวัสดีปี๋ใหม่กั๋นได้ตลอดอยู่ เพราะนั้นก็ขอบุญกิ๋นบุญตาน โอ้ เปิ้นจะหมดเวลาแล้วนะ เอ้า เสียก๋ำลังใจ๋ เปิ้นโทร เปิ้นบ่โทรก็เดือด เปิ้นโทรก็ฮับเหีย เอา ว่าจะใด ขจายเวลาหมดแล้ว ปี๋ใหม่ตุ๊ลุง เออ ขออวยพรตุ๊ลุงอายุมั่นยืนยาวเน่อ เออ เพราะว่าอันสถาปลุง เออ อันตุ๊ลุงระดับบิ๊กๆ ข้างนั้น มดแดงขอถอยก่อนเต๊อะ จ๊างข้างนั้นน่ะ น่ากะได้โดน เดี๋ยวมดแดงได้โดนบ่าเงก เออ สาธุ สาธุ ถ้าวันเกิดก็ปะกั๋นเจ้า สาธุ บุญฮักษาสุขภาพแข็งแรงเส้นกั๋นเด้อ เจ้า เจริญปอนปี๋ใหม่ สาธุ ตะกี้เฮาอวยปอนตี้ไหนหัว ปุดไปเหีย ก็ขอบพระคุณทุกท่านเน่อ ตี้เป๋นก๋ำลังใจ๋กั๋น ติดต๋ามฮับชม ฮับฟัง มาเป๋นระยะเวลาเมินนักแก่ ก็อยู่ตวยกั๋นไปเมินๆ ดังตี้ญาติโยมได้อำนวยอวยปอนในรายก๋านตวย แล้วก็ในโอกาสปี๋เก่าป๊นไปปี๋ใหม่มานี้ เกล้ากระผม อาตมาภาพตุ๊ลุง ก็ขออาราธนาเอาคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า คุณศีลคุณธรรมกรรมฐานครูบาอุปัชฌาย์อาจ๋ารย์ ตลอดจ๋นสิ่งศักดิ์สิทธิ์ตังหลาย ทั่วสรรพนสากลโลก องค์อมรินทร์พระอินทร์เจ้าฟ้า ตลอดจ๋นเตบุตรเตวดาอาฮักษ์เจ้า 16 จั๊นฟ้า 15 จั๊นดิน และบุญกิ๋นบุญตานตี้ต้านตังหลายได้กระตำบำเพ็ญมาในอดีตกาล และจะกระตำในอนาคตกาล ตลอดจ๋นบูรพกษัตริยาธิราชเจ้า พระสยามเทวาธิราช ขอได้มาอภิบาลประทานพร หื้อกับเจ้าสมณศรัทธา พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์องค์สามเณร จุ๊ต๋นจุ๊องค์ ป้อออกแม่ออกศรัทธานาบุญทุกท่านเน่อ ขอหื้อต้านตังหลายได้มีความสุขก๋ายสุขใจ๋ ได้ป๊นจากภัย ได้ไก๋จากเวร กำว่าความตุ๊กข์เข็ญ กำว่าความจ๋น กำว่าความบ่มี หรือว่าความบ่ได้ อย่าได้บังเกิดมีกับทุกท่าน ตั้งแต่ปี๋ใหม่นี้ก็ขอหื้อได้ร่ำรวยเงินทอง รวยศีล รวยธรรม รวยกรรมฐาน ปรารถนาอันหยังก็ขอหื้อสมดังความมุ่งมาดปรารถนา ตี้สำคัญแล้วไซร้สุขภาพพลานามัย ขอหื้อทุกท่านมีสุขภาพก๋าย สุขภาพใจ๋ สุขภาพพลานามัย สมบูรณ์แข็งแรง ตี้เจ็บก็ขอหื้อหาย ตี้ไข้ก็ขอหื้อไป อันตี้จะมาใหม่ก็ขอหื้ออันตรธานหายไป ขอหื้ออยู่ดีมีสุข เจริญไปด้วยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง